อันนี้แม่ทองศรีนะคะ งามอยู่นี่ สบายเรื่องกันได้เหรอ ลงนายกเด้อหัวหน้าเอ้ย ทางเขาจะขอฮอดน้าน่ะ ครับ เดี๋ยวเอาให้อยู่ ถ้ารู้ทางยาก ทางมาเยี่ยมกันยากด้วยน่ะ ครับ มานานายกต้องให้มันมีคนกินคนหยังมันตัว คันแม่นได้เป็นบ่ให้ขี่รถดอกว่า ขี่หยังครับ ให้ขี่เชียงร่อนมา งามอยู่แต่ของแม่แหม บ่ขาดน้ำเนาะ จ้า แต่ว่ามันน่ะคือบ่ลงหัวดีมันน่ะ เบิ่ง ถอนลองเบิ่งแล้วบ่คะ จ้า เป็นจั่งใด คือยังหวานลงบ่ดี เข็ม เอาหน้าถอนบ่ มันไม่เข็มเด้อ เข็มบ่หลายถึงจั่งใด สมัยต่อไปอะ ยังอยู่ดอก ได้อยู่ โอ้ย โอ้ย หลายของเก็บของหันอยู่ เจ้ แม่น ส่ำนี้ก็ไคอยู่ดอก เพราะว่าเฮาแล้งไงปีนี้ โอ้ มันลงอีกชุดหนึ่งอยู่นี่ มันแล้งอีหลีเลยจ้ะ แต่ว่าหลาย เออ ได้อยู่ ได้อยู่ โอ้ แต่ว่าหมายถึงว่าไอ้เข็มหน่อยแม่นบ่ จ้ะ มันสิเป็นบางกอแล้วจ้ะ แม่น หัวหน้า แม่น เป็นบางกอ เป็นบางกอ มันงามอยู่แล้วล่ะค่ะ จ้ะ เบิ่งทรงแบบบ่มี เบิ่งทรงบ่ขาดน้ำพร้อม นี่เด้อจ้ะหัวหน้า ที่ฉันบ้านน่ะจ้ะ บ่ขาดน้ำนะ ที่บ้านเป็น เนี่ยมันเป็นใบจุดจังจ้ะ จ้ะหัวหน้า เจ้าอื่นก็เป็นเด้ ใบจุดจังซี่ล่ะ ใบไม้ วันนี้มันเจอฝนแม่นบ่ จ้ะ มันสิเป็นนั่น ตั้งแต่ขนาดมันห่างๆก็ได้ เนี่ยมันจะเป็นลกงอกเล็กเนี่ย อันนี้เนี่ยเป็นใบกำไป มันเป็นจังซี่จ้ะหัวหน้า ใบกำไป มันก็สิเป็นใบ เนี่ยแมงน่ะจ้ะ นั่น นั่น นั่นแมงน่ะ แต่ว่ามันอีหยังจ้ะหัวหน้า มันเป็นแมงอีหยัง อ๋อ มันเป็นม้วนเป็นหยังค่ะ บ่เป็นหยัง เจ้ แต่ว่าอันนี้มันน่าจะเป็นมิ้น บุ้ง มันน่าจะเป็นหนอนอยู่ข้างในค่ะ เนี่ยค่ะ มันจะเป็นหนอน เนี่ยค่ะ หนอนตัวน้อยๆนี่ค่ะ อ๋อ มันสิแม่นเนาะ มันสิม้วนใบเข้ามา จ้ะ หนอนพวกนี้ค่ะ ฝนตกหนักๆแถมก็หายนี่ ฝนก็ตกให้สองมื้อนะจ้ะหัวหน้านี่ ฝนแห้งๆอยู่สองมื้อ อันหม่องปุ้นก็ใส่นะจ้ะหัวหน้า นกกวนมันก็เลยนกกิน มันเลยบ่ค่อยเป็น นี่หนอนมันม้วน มันม้วนใบ ม้วนใบมา มันก็สิพับเข้ามา มันก็สิมากินอยู่ในนี่ จ้ะ เออ มันสิมากินอยู่ในนี่ ถ้าเฮาฉีดยามันบ่ค่อยโดนมันดอก เพราะว่ามันสิห่อ จ้ะ มันสิพับโต ฉีดยา มัน แม่น มันสิเป็นอันตราย ต้องเป็นยาดูด ต่ออันนี้มันบ่จ้ะ มันต้องใส่พวกยาดูดซึม แต่ว่าหนอน คิดว่าบ่ค่อย มันบ่เสียหายหลายดอก เป็นส่ำนี้ค่ะ บ่ใส่ บ่อันเนี้ยนั่นก็ได้ บ่เป็นหยังดอกเนาะ ค่ะ เพราะว่ามันบ่ได้หลาย แมงอันนี้ ปานนั้น มันสิเป็นอันตรายต่อพืชเฮาบ่จ้ะ บ่ มันเป็นพวกม้วน คิดว่าน่าจะเป็นพวกม้วน ไม่เป็นไรหรอก บ่ต้องไปฉีดยาดูดอก เพราะว่าถั่วลิสงมันบ่ค่อย เออ บ่ค่อย อันโรคมันบ่หลาย นี่ นี่เห็นบ่ นี่ ตัวหนอน ดำๆน้อยๆ ก็ตัวน้อยให้ แม่น มันก็พับอยู่ในนี่ล่ะ มันเป็นหนอน มันมากิน พับแล้วมันก็มากินใบ กินใบให้อันนี่ บัดที่นี่ถ้าโดนๆไปมันก็นั่น นี่ ใบมันสิเป็นนี่ เสีย มันสิมักกินใบอ่อน กินใบอ่อนๆ ใบแตกใหม่ ใบอ่อนๆ มันสิมากิน จ้ะ แต่มันก็สิบ่ มัน บ่อันตรายคักดอก เพราะว่ามันเจริญเติบโต มันเลยช่วงมาแล้ว ถ้ามันบ่หลายอีหลี บ่ต้องฉีดยาดอก เพราะว่ามันบ่อันนั้นดอก บ่เป็นหยังดอก เพราะบ้านเราก็บ่มักฉีดเด้ จ้ะ บ่ฉีดดอก มันบ่ฉีดก็ได้เลย แล้วมันฉีด ถ้าฝนตกไป คันเราฉีดเนี่ยมันสิปวดหัว ถ้าฝนตกไปหลายๆ เดี๋ยวมันก็ไปของมันเอง จ้ะ มันก็บ่เป็นหยังดอก ถ้าบ่ระบาดอีหลี บ่นั่นดอก แต่หน่วยสิเป็นจั่งใดบุ เนี่ยนะ งามอยู่ มันถอนเบิ่งมันก็มีหลายเด้อล่ะน่ะ มองคุณแม่ จักสิเป็นไร สันกะถอนนี่แหละจ้ะหัวหน้า เดี๋ยว จ้ะ ถ่ายรูปแม่ก่อน เอาแม่ถ่าย งามอยู่ดอก ถั่วงามอยู่ สิเป็นตาได้อยู่ บ่กระทบแล้งคือหมู่เด้นี่ จ้ะ อันนี้แล้วนี่จ้ะหัวหน้า เออ เอาสานี่ละเนี่ย เบิ่งน้ำบกลงตั้งหลายแล้ว โอ้ เอาน้ำมาใส่ จ้ะ เนี่ย หนูว่ามัน พอแปลงอื่นเขาเจ้ากระทบแล้ง อันนี้บ่ เรามีน้ำให้นี่ยังนี่ จ้ะ สบายมากเด้นี่ เรื่อยเอา น้ำเราบ่อึด 2 อาทิตย์พุ้นแล้ว เนี่ยมันหัวสิ เขียวขึ้นมาเด้จ้ะหัวหน้านี่ เพราะว่าถืกฝน 2-3 มื้อน่ะ ฝนอันใหญ่ แต่หดน้ำก็บ่คือฝนเนาะ จ้า ฝนมัน เพราะว่า ซุ่ม เพราะว่าหดมื้อเนี่ย มันก็สิบ่ซึมลงหลายนะจ้ะหัวหน้า พอดิน แต่มันก็แล้งเนาะ อากาศ หลุดมามันก็แห้งอีก อากาศมัน ในอากาศมันร้อนเนาะ แต่ว่าของแกดี งามอยู่ ดูไม่กระทบ ของพ่อไพจิตรเป็นจังซี่บ่ นะครับ ให้น้ำได้แบบนี้บ่ น้ำบ่มีแล้ว น้ำป่านน่ะ คือกัน อ๋อ เป็นน้ำทะเลนี่ เออ ของเรานี่งามเด้นี่ ถือว่างามแหละ บ่ขาดน้ำ บ่ขาดน้ำเนาะของเราเนาะ เป็นตาได้อยู่ ทีแรกผมก็ว่ามันสุดยอดเลย น้ำสมบูรณ์ ดีก็สิไคแน่จ้ะหัวหน้า เป็นอยู่ดอก เป็นอยู่ ปวดมาก โอ้ สงสัยอยู่เลย หมาก ถ้ามันได้จังซี่ก็ไคแน่ตา คิดได้อยู่นะ ได้ ได้ ได้ซ้ำนี่ ผมคิดว่าแสนพุ่นแล้วของผมก็ได้ โอ้ อันนี้ แสนบ่ แสนสาหัสแล้วต้อง แสนสาหัส ได้อยู่ดอก ได้อยู่